안녕하세요. 유앤미 서근주 원장입니다. 오늘은 우리 고양이 친구들이 흔히 걸리는 피부병인 보호자분들께서는 링웜으로 많이 알고들 계신데요. 곰팡이 피부병에 대해서 알아보겠습니다. 링웜은 정확한 병명은 아니고 그 병변의 특징인 반지 모양의 벌레처럼 생겼다고 해서 링웜으로 불리는데, 정확한 병명은 더마토파이토시스라는, 우리말로 하면 피부 사상균증입니다. 이 피부 사상균증의 원인은 곰팡이인데요. 고양이에서 피부 사상균증을 일으키는 곰팡이는 거의 대부분 마이크로스포름이나 트리코파이톤 같은 곰팡이 균주입니다. 일반적으로 건강한 피부를 가지고 있는 고양이나 사람은 곰팡이에 대한 피부 장벽이 있기 때문에 곰팡이가 피부에 붙는다고 해서 그 곰팡이가 증식하고 병변을 일으키는 것은 아니고, 예를 들면 피부가 과민한 사람 혹은 긁어서 상처가 났거나 피부 자체의 장벽이 약해져 있는 경우에는 곰팡이가 붙었을 때 피부병을 일으킬 수 있습니다. 피부 사상균증은 특별한 증상이 없는데, 우리가 피부를 눈으로 봤을 때 털이 빠져 있고 약간 반지 모양이다 이러면 곰팡이병을 의심해 볼 수 있고요. 흔히 말하는 링웜이 주로 생기는 부위는 보통 몸의 말단입니다. 예를 들면 코끝, 코 옆에 피부, 발가락 사이, 귀끝 이런 데 많이 생기고요. 그런데 생겼을 때 뭔가 조금 이상하다고 생각되면 빨리 병원에 오시는 것을 추천드립니다. 고양이가 의외로 곰팡이병에서는 가려움증이 심하지 않기 때문에 보호자분이 고양이의 어떤 행동을 보고 피부가 이상하다고 발견하는 것보다 털을 빗거나 만졌을 때 털이 빠진 부위를 발견하는 경우가 더 많습니다. 피부의 이상을 발견하고 병원에 오시면 저희는 보통 두 가지 방법으로 진단을 하는데요. 첫 번째는 우드 램프라는 기구를 이용해서, 이 기구가 내보내는 자외선 램프 빛을 이용해서 녹색을 띤 사과와 유사한 색깔이 보이면 곰팡이를 의심해 볼 수 있지만, 이 우드 램프 검사는 모든 곰팡이 종에서 보이는 것은 아니기 때문에 그것만으로 확진할 수는 없고요. 두 번째 가장 확실한 방법은 곰팡이가 의심되는 그 피부 병변 주위에 털을 뽑아서 곰팡이가 자랄 수 있는 배지에 심고 일주일 정도 기다렸을 때 그 병변에 곰팡이가 있다면 배지에 곰팡이가 포자를 이루는 것을 볼 수 있습니다. 그래서 시간이 지난 뒤에 이 DTM 배지의 결과를 보고 곰팡이병을 확진할 수 있습니다. 곰팡이성 피부병은 그 부위가 몇 군데이냐에 따라서 치료가 조금 달라지는데, 만약에 작게 한 부위 정도만 있다고 하면 국소 제제를 이용해서도 치료해 볼 수 있습니다. 예를 들면 소독하고 연고 바르고 그런 방법으로도 치료해 볼 수 있는데, 그 병변이 너무 크거나 혹은 여러 군데에 있다고 하면 숨겨진 눈에 안 보이는 털 속에 작은 병변들이 있을 수 있기 때문에 보통은 먹는 약을 쓰고요. 약을 먹으면 짧게는 10일, 길게는 한 달 정도 치료하면 잘 나을 수 있습니다. 이 곰팡이병은 거의 대부분 직접적인 접촉으로 인해서 전파되는데, 예를 들면 곰팡이에 걸린 동물과 직접 접촉하는 경우에도 옮을 수 있고, 카펫 같은 곳에 곰팡이가 포자를 이루고 있을 때 거기에 직접적으로 닿아서 곰팡이가 옮을 수 있습니다. 그래서 이 곰팡이병을 예방하기 위해서는 집에 러그나 카펫 혹은 침구류 같은 곳에도 곰팡이가 있을 수 있기 때문에 청결에 유의하시면 곰팡이병을 예방하는 데 도움을 줄 수 있고, 특히 한 집에 여러 마리의 고양이가 있다면 그 피부병을 빨리 발견하시는 것이 여러 고양이들에게 피부병이 전파되는 것을 막을 수 있습니다. 혹시 궁금하신 점 있으시면 댓글로 남겨주시고요. 구독, 좋아요 부탁드리고 안녕.